শহরর গুন আজনল্লাই স্ট্যান্ডার্ড মাইয়াফুয়া, গেরামর গুন হইজ্জাল্লাই স্ট্যান্ডার্ড। মার, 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 হইজ্জা বাজিলে, ফজর বাজিলে ইবে মগরিবর আজান দে। ইতি ন মাতের দে, হোদা আঁই যুদি ন মাতি থাকি, ইতি তো জিতি যারগই, ইতি আবার ফালার চড়ি উডি যারগই। ও বুক লে বুক, এইল্লা বউত মাইয়াফুয়া চোগে দেক্কি। কারণ ইতি হোদা আঁই বই থাইলে তুই বে জিতি যার। ইয়াল্লা আবার, আরে বাপ রে বাপ। জামাইয়ে ফজরত হইজ্জা ইবে যাইতে দেইক্কে দে। মগরিবত তো শহরত্তুন ঘুরি আইস্যে দে, হইজ্জা ইবে এহনো। জামাইয়ে হোদা বুক ও বুক, তুই বাঁচি থাক, আঁই মরি গেলে বংশ লাইত ফারিবি। ফজর বাজাইস দে। আইজো কেনে তুই হামিবাত্তে আই গেলি গই? ঘরত ঘর ল। জামাইয়ে হোদে ঘরত ঘর ল। বউয়ে হোদে ঘর লইয়ুম, 500 টিঁয়া দঅ। হয় টিঁয়া? আহা। আইয়ো। 500 টিঁয়া লইয়া ভাই, সলামাইন্নার দোয়ানত্তুন 5 টিঁয়া চুনা আনিয়া বলে মসজিদত ডলিয়া আই গেল গই দে। এতন খুব গলা দি ডইল্যে। আর কবার ন দেই, এক্কান টাইলস গরা মসজিদত ডলিয়া আই গেল গই দে ভাই। এইল্লা বউত ভাইগ্যইত্যা বউ অল আছে না? তাইলে চুনার ফইসা উন দিবা দেরি। কমপক্ষে সমাধান ফাবি। ওবা মা বইন অল, তোঁয়ারার ফজিলত বর্ণনা দিদ্দি। এ ফুতোয় নিয়ে বুক, তোরারে ফেডত লইয়ে দে সার্থক। হইদে ন মাতিস, তোরে জিদ বাজাইয়েরে মাতের দে। আঁই কি হই মা ভাই? শতানে ফইজ্জন্ত ডরার হইলাম। ওদিনে হইলাম, শতানে ফইজ্জন্ত ডরার দে ইতারারে। ফুয়ার জাঁকত বলে শতানে ঘোড়ার বেশ। শতানে কত ঘোড়ার বেশ ধরি ফুয়ালার কাছে যাইছে, ইতারা আঁরে কইল্লা মহব্বত গরে চাই। ফুয়ার মেলাত শতান আইস্যে দে ঘোড়ার বেশ ধরি। ফুয়ালে কদ্দে দূর উঁচা ঘোড়াত ইবাত উইট্টুম দে কেনে? আর একজনে কদ্দে ফিছদি বাঁশ দে। উইট্টুম কেনে ব্যবস্থা লই ফেলি। অ ভাই, আঁকাই এরে বাঁশ উগ্গুয়া ঘোড়ার ফিছদি দি, ফুয়া হদুয়া লটকি লই। এরে উড়িত ন ফারিবো উঁচা ঘোড়া। শতানে হদ্দে, আঁই কি শতান? আঁর তো অবসর লই তারারে দায়িত্ব দি যা ফরিবো। এই ফুয়ালর দে দশা ইবে। এত মাথা হইদ্দে ন মাতিস। ইশারা দে। রোজা ফাঁচ্চো ন যা, বউ অল। জামাইর হান টেন টেনার দে। সাঁড়ি লইবাল্লাই, অবুক উইতেত্তে বালুসত্তুন হল্লা আলেক অই যার গই উজুয়ার গরদ্দে। ইসে কন নি? অনে রোজা হজ অইবো দে না। ঈদর হজ সুরে গুন দি ফেলাইবো জামাই অলে। এক্কানা সবর ধরিগো। জামাইত্তে টিঁয়া আছে না নাই, ইয়ান এক্কানা বুইজ্জো। জামাইরে টেন টেনার দে, তোঁয়াত্তে ন থাইলে উগ্গুয়া কিস্তি লই ফেলো না। হইল্লা গরি ফরামর্শ দের হানর ভিতরে, যেন ইবা তাহাজ্জুদর নামাজর ফজিলত বর্ণনা দের। এইল্লা বউ অল ফরিগে দে ভাই, জামাইরে মোটামুটি লুঙ্গি খুলি ছাড়িগে দে। বুইজ্জো? ভুলন নি হনো? নইলে অইয়্যে। নইলে অইয়্যে। এত্তে যেগুন মা বইনরত্তুন ফোয়া বার অইয়্যে উন আল্লার অলি। হঅ না? নাই, নাই, এহন উন গেইয়ে গই। হইলাম দে ওয়াজ হদিনও হই। বরখা উগ্গুয়া এনে স্যাম্পল আন্তাজ ফিঁদে দে এরিয়া ভাই। ওরিয়ে হই দে ইসিলবে। ইতে হদ্দে নয়া শাড়ি ফিন্দি দে ইয়ান দেখাইতো ন দাঁড় ওরিয়ে। বোরখা যেত্তে ফিঁদা ফরিগে তইলে ডেকোরেশন ইবাত গরা ফরিবো দে। এন ডেকোরেশন গরিগে দে ভাই, শাড়িত্তুন বোরখার দাম বেশি, আঁধাত্তে চোখ ফুড়ি যাইবো গই, ইবা দেইলে। আঁধা মাইনষত্তে চোখ ফুড়ি যাইবো গই, বোরখা ইবা। তারা ফাতলে গোস্সা ফাল্লা। আহা, আঁই বুইজ্জি দইয়স হগ্গুয়া আছস বুলি। দেইদ্দে না, ক্লিয়ার আছস। খবরদার, হামিন হম দিবি, নইলে নাফারা খাইবো। হামিন হম দিবি। বউয়ে, এ বউ অলে মারে গাইল দেদ্দে, বাফেরে বেইজ্জত গরেদ্দে, বউর জামাই অল চাই থাকা ফরেদ্দে, কিছু হই ন ফারেদ্দে, হামিন বেশি দি ফেলাই দে। খবরদার। অতিরিক্ত হামিন নদ্দো, ফাদ্দালনা বা'দাহুম আলা বা'দ। তুই মানুষ যেদ্দুর হামিন দিবা দে, হেদ্দুর। ইয়া তো বেশি হামিন দি ফেলাইয়োস। বউ যেত্তে কিনি সুন্দর মিক্কা দেইক্কো, যেন মনে হঅ, রে বাপ রে বাপ, যেন মনে হঅ, এদিন এত খুশিয়ে চোগে জলজলার। 2 সপ্তাহ নয়, বউয়ে ঝাঁড়া লই বই থাইক্কে দে। অ বেআক্কল, আচ্ছা বেআক্কল। আঁরে এগর বড় হতা হবি, নাকত ওয়ার্নিং দি দিবি, ওয়ার্নিং গরাইয়েরে। হামিনে টিঁয়া দিবি দে ন, ইতে দে জাগা উদ্দো, কিডনি উদ্দো হিসাব গরিয়েরে কবার দিন ন ফারে। কিডনি উদ্দো বেচিয়েরে কবার দিন ন ফারে। ইয়াল্লাই বেইজ্জত অন ছাড়া হনো গতি নাই। ওবা মা বইন অল, অনরার ফজিলত বর্ণনা দিদ্দে। আহা, এই মাইয়াফুয়া অল বিয়ার দিন একদিন হাইন্দে দে ভাই, জামাইরে আজীবন হান্দা দে। এহন হম হাঁদে মাইয়াফুয়া অল, বিয়ার 2 দিন আগে হাঁদি ফেলা, ইতে হদ্দে আঁই আদাম আদাম গরি ঢালাই মারগি দি। হাঁদিলে তো মরিচ কুড়া রাইল অই যাইবো গই। আঁর স্যাম্পল বার অই যাইবো গই। ইয়াল্লাই বিয়ার দিন এহন ন হাঁদে। আঁসর দে দে, দে ভাই সেলফি মারি মারি মারি। বিয়ার দিন এহন ন হাঁদে মাইয়াফুয়া অল। ঠিক আছে না? ইতে হদ্দে প্রয়োজন অইলে 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিলে জিনিস শেষ। বুঝছো? বউত জনে মাইজভান্ডার, বউত মানুষ আছে। বেদাত বেডা, এডে শিরিক চলে, ন যাইস, দূর গর। এইল্লা হতা আছে তো। হাতিক্কে বন্ধুর লই বাজিয়েরে গেইয়ে গই। বন্ধুর লই বাজি আজীবন বেদাত হইয়ে। এ বন্ধুর হলাত হই মাইজভান্ডার কিল্লাই যাইতাম? হদ্দে তোত্তু কিছু গরা ফইত্তো ন, তুই এনে আঁর উয়ারে যাবি দেরি। গেইয়ে গই। এডে যেত্তে হনো মিক্কা ভাই সেমার টান লইয়ে দে, উইতার আগে ইতে ঢুলের। উইতার আগে ইতে ঢুলের। উইতে হদ্দে কিরে হড়ো, আজীবন তুই বেদাত গইল্লি, তুই ঢুলর দে। হদ্দে ঢুলির দে ন বেডা, ঢুলার দে। ঢুলির দে ন, ঢুলার দে। হমা দে হতক্ষণ বাদে চোখ কাডি ফেলাইয়ে। দে দৌড়র হতা ফেলাই দিয়ে। ইতে হদ্দে আল্লাহ আরে নিচর গান লাইতারে নি। দে ইতারে তো ফাইয়ে। ইতারে তো ভান্ডারিয়ে ফাইয়ে। কারণ যিবা বেকাই ইবারে আগে ধরে তো। যিবা বেকাই গরে ইবারে আগে ধরে। ভান্ডারি এইল্লা হদুয়ারে নাচার হইতে নি। হ্যাঁ। ইতা বুঝন ন এর ফাল্লা। আহা। ইতারাও বলি অল, খাজা গরিবে নওয়াজর লগে কি দের? আইচ্ছা, ন মাতের? ঢুলের। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারি নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড় দয়াবান খাজা, আমরা যে গুনা, তুমি বড় দয়াবান খাজা, আমরা যে গুনা। সুবহানাল্লাহ। লাইন দিয়ে না? ঢুলের, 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 হওয়া যার। লাইনত বাজাই না? কত তোর বলি অল। খাজা গরিবে নওয়াজ চোখ খুইল্লে। হদ্দে ঢুলনত তাক বাইজ্জনরে হদ্দে উডিয়েরে এবেলা নামাজ কালাম ফরিল। ফুতাইনে লাইন লাগাই দি। ফুতাইনরে লাইন দি ফেলায়, ঢুলুক। নামাজ কালাম ফরের, ইক্কে ইক্কে ঘুরের। একদিন ন, 2 দিন ন, এক সাপ্তা ন, 2 সাপ্তা ন, 40 দিন ঢুলার লাই দিয়ে দে। কে সুবহানাল্লাহ ন অইদ্দে না? হদিন? হ্যাঁ। মুরিদান উগ্গা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে হদ্দে, হদ্দে বাজান 40 দিনে ইয়ার হতন ফেলাইলে আইবে। লাইন ন ছাড়ো না। এক্কা চোখ টোখ খুলক। ইয়ে তাসিরও দেখি। খাজা গরিবে নওয়াজ আস্তে গরি লাইন ন ছাড়ি দিয়ে, বেগ্গুন আত ঠেং ছাড়ি ছিতে গিয়ে। বেক বিলাই লই, এত তোর বলি অল। তই তারা চোখ খুইল্লে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, তোরা আছস না? হদ্দে অ বাজান আইস্যি দে অনরে আলগাইবাল্লাই। এহন আঁরারে হনে আলগার? বুঝছো? হডে ছিতই লই। আইস্যি দে অনরে আলগাই লইয়েরে বর্ডার পাস গরিবাল্লাই। আঁরা মনে গরি দুই চাইরজন অনরারে আলগাই ফেলাইয়ুম। এদুয়া মানুষ যে ছিত গরি দিলিয়া। আঁরার এহন আলগার, হডে ভাত, হডে ফানি, গালত দাড়ি উডি গেইয়ে গই, নখ বাড়ি, চুল বাড়ি গেইয়ে গই, আঁরারে হডে গলাই দিয়ো। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বলতেছেন, দীর্ঘ 40টা দিন পর্যন্ত তোমাদেরকে যে জগতের মধ্যে ঢুকাইলাম, তোমরা কি দেখেছো? আমি আওলাদে রসুল খাজা গরিবে নওয়াজকে একটু বলো। এ 40 দিনত কি ফাইয়স ইয়ান হ। তোরারে তো জগত উগ্গাত গলাই আইলাম। উত্তর দিতে লাগলেন, হায় আওলাদে রসুল খাজা মাইনুদ্দিন চিশতি সানজারি আজমেরি রহমতুল্লাহ আলাইহি, কি ফাই দে ন? ডাইরেক্ট আনা সাগরর ফারত্তুন মদিনার মধ্যে চলে গিয়েছি। দেখতেছি মসজিদে নববী শরীফের মধ্যে ইমামুল আম্বিয়া আমাদের দিকে তাকিয়ে আছেন, আমাদেরকে বলতেছেন, আমি রসুলের একটা মদিনার চেরাগ আমি সেই দেশে দিয়েছি, সেই চেরাগ থেকে তোমরা আলো নাও। কি ল? অ বাজান, আলো লইতে হইয়ে দে, আলো দি ফেলো। খাজা গরিবে নওয়াজ হদ্দে আলো লই ফেলো। লা ইলাহা। বেগ্গুন মুসলমান অই গিয়ে। ফিত্ত রাজা হদ্দে, ফুতাইনরে ফাটাইলাম দে উগ্গা দেখা নাই। উনতা খাই ফেলাইয়ে। দারোয়ান ফাটাইলাম দে গুনরে শেষ গরি গিয়ে। কেন এবে দিবারে লইয়ে? ইয়ে কেন গইত্তাম? আবার মার হাছে গিয়ে। কি ওর বাইত্তুন ডাকা অর ফানি। দুর্গত ইতে নুয়াইলে নুয়াই গইতে হদুয়া মানুষ, এনে মানে তিন ফদের মানুষ থাকে। ক ফদের? এক ফদের মানুষ অইবো দে ওয়াজ হুনিবো। এক ফদ অইলদে হুজুরর কথাবার্তা লসকস গইল্লা বারর, এগুন চাইবাল্লাই। গলা টলা অদে অদে আছে নি। আর এক ফদের মানুষ অইবো দে বারে বিড়ি টানিবো, হঁত্তে ইয়ান অইবো ডাং মারিগুম। ইতে হদ্দে ওয়াজ বাদ দে, বাত্ত ধরিল। তুই ফত ইবাত্তুন ইতারে টানত দে। ইতার টাইম আইজো ন তো। ইতে ফত তো 3 নম্বর গত। ইতে কমপক্ষে দুই প্যাকেট সিগারেট আদায় না আদায় গরিয়েরে তারফরে গলাইবো দে। হ্যাঁ, তুই কেনে বুঝিলি? না কইয়ুম দে না। আর হদুয়া মানুষ দে ফাইখানাত গলইতে, ফুরা মাস বিড়ি, ফুরা লইয়েরে গলইবো দে। অ ভাই, আধা প্যাকেট টানি, তারফরে আতিক্কে বার অইয়ে দে, ধুঁয়াইয়ে দে, দেড়ে, কাম উগ্গা জগৎ চইল্লে বানি। কিরে ওডা, তুই এডে কি গইজ্জস দে? হদ্দে ইন্দি ন টানিলে ইন্দি ন লামে দে। কেন কুহাইচ্চত গরি ফেলাইয়ে চ ভাই। ইতাল্লাই বুলি হদুয়া মানুষ থিয়াইলে, বুইজ্জে দে ইতা দে, সারার বুলি। হত্তর নসিবত ফইল্লাম চা। মসলা ন বুঝে দে। তিন জাগার মধ্যে খোদা লানত কইয়ে, তিন জাগাত খোদা লানত দে। এক জাগার মধ্যে যে ব্যক্তি ফস্রাব ফাইখানা গইত্তো বইয়েরে হতা হয়, ইতার উদ্দি খোদার লানত। ইয়া বউত ফাইখানাত গলইয়েরে মোবাইলত হতা হদ্দে, ফেসবুক টানেদ্দে। আর একজন অইলদে জিয়ারত গইত্তো থিয়াইয়েরে একজনর লই একজন মস্কারি গইল্লে, হতা কইলে, ইতার উদ্দি খোদার লানত। আর যে ব্যক্তি আরেগ্গুয়া ব্যক্তির উদ্দি খোদার লানত কইয়ে, 40 বছরর এবাদত যাইবো গই কইয়ে। যে ব্যক্তি আজানর টাইমত আজানরে গুরুত্ব ন দি, ইতার হতা ইতার লই মস্কারিত আছে, ইতার উদ্দিও খোদার লানত। বুঝত আইস্যে না? এক্কান মসলা শিখন মানি 1000 রাকাত নফল নমাজ ফইল্লে যেইল্লা সোয়াব অইবো, এক্কান মসলা শিখিলে এইল্লা সোয়াব অইবো। খিয়াল রাইক্কো। আল্লায় আমল গরিবার তৌফিক দউক। নামাজ দোয়া ফরিগো। এডে বেজাল ছাড়া জাহান্নামত যাইবো গই দে। আজান দিয়ে কিছু জানো ন জানো নাই দে ফরর হতা। আজান দিয়ে মসজিদত যাইবা গই। যাইয়েরে আল্লাহু আকবর গই নিয়তটা বাঁধি সইদা লাগাই দিয়ে, আল্লাহর জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে। ইয়াত্তুন সোজা ওয়াজ দুনিয়াত নাই। এডে যাইয়েরে শুধু সইদা মারিবা দে। আল্লাহ দয়ালু। অনে হইবো দে আল্লাহ হদ্দে ইতে লুডাই ফরিগে দইয়ে, গুনা মাফ। ঠিক নে? অনে যাইতে যাইতে শিখে অই যাইবো গই। গসাই মাজাই যাইতে যাইতে শিখে অই যাইবো। ইবা এত বেকুব ন অইলো। ইবা এত বেকুব অইলে 2 ঘন্টা জাগারে কেনে 3 ঘন্টা বানাই ফেলাইলিতে। দিল্লে বেকুব ন। তে চারিমিক্কা ঠিক আছে, মই এতদিন মসজিদত ন যাদে কইন ন ফারে দে। ইতা এত বেকুব অইলে ফাঁচ ফোয়ার বাপ কেন অইল? ইতা চারিমিক্কা লাইন ঠিক আছে। ইন্দি এক্কানা বেলাইনত ফরিলে অই ন যাদে। ন মাতর কা? ঠিক অইলে অই এক্কা চাইতে হজম গর। তইলে খাজা গরিবে ওয়াজ খেয়াল আছে না? হোনার এগুনে জুরাত দে ফাল্লা। আন মিক্কা খেয়াল আছে না? এই, ঠিক আছে। ওবা মা বইন অল, উন আছে না, বিছানা সামালি গিয়ে হইতে ন ফারে। ওবা মা, হ্যাঁ? আচ্ছা, ওবা মা জননী অল, আঁই ইক্কা সামালি এরে ইক্কা ফার অইয়ুম। এক্কান আগে ইক্কা গোছাই দি হদ্দুর। তারফর তোঁয়ারা হন আলতত আছো আঁই বুইজ্জুম। শহরর গুন আজনল্লা স্ট্যান্ডার্ড মাইয়াফুয়া, গেরামর গুন হইজ্জাল্লা স্ট্যান্ডার্ড। মার, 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 হইজ্জা বাজিলে, ফজর বাজিলে ইবে মগরিবর আজান দে। ইতি ন মাতের দে, হোদা আঁই যুদি ন মাতি থাকি, ইতি তো জিতি যারগই, ইতি আবার ফালার ছোড উড়ি যারগই। ও বুকলে বুক, এইল্লা বউত মাইয়াফুয়া চোগে দেক্কি। কারণ ইতি হোদা আঁই বই থাইলে তুই বে জিতি যার। ইয়াল্লা আবার, আরে বাপ রে বাপ। জামাইয়ে ফজরত হইজ্জা ইবা যাইতে দেইক্যে দে। মগরিবত্তু শহরত্তুন ঘুরি আইস্যে দে, হইজ্জা ইবা এহনো। জামাইয়ে হোদা বুক ও বুক, তুই বাঁচি থাক, আঁই মরি গেলে বংশ লাইত ফারিবি। ফজর বাজাই দে। আইজো কেনে তুই হামিবার তাই গেলি গই? ঘরত গল্ল। জামাইয়ে হোদে ঘরত গল্ল। বউয়ে হোদে গলইয়ুম, 500 টিঁয়া দঅ। হয় টিঁয়া? আহা। আইয়ো। 500 টিঁয়া লইয়া ভাই, সোলামইন্নার দোয়ানত্তুন 5 টিঁয়া চুনা আনিয়া বলে মসজিদত ডলিয়াই গেল গই দে। এতন খুব গলা দি ডইল্যে। আর কবার ন দেই, এক্কান টাইলস গরা মসজিদত ডলিয়াই গেল গই দে ভাই। এইল্লা বউত ভাইগ্যইত্যা বউ অল আছে না? তাইলে চুনার ফইসা উন দিবা দেরি। কমপক্ষে সমাধান ফাবি। ওবা মা বইন অল, তোঁয়ারার ফজিলত বর্ণনা দিদ্দি। আহা, এই মাইয়াফুয়া অল বিয়ার দিন একদিন হাইন্দে দে ভাই, জামাইরে আজীবন হান্দা দে। এহন হম হাঁদে মাইয়াফুয়া অল, বিয়ার 2 দিন আগে হাঁদি ফেলা, ইতে হদ্দে আঁই আদাম আদাম গরি ঢালাই মারগি দি। হাঁদিলে তো মরিচ কোডার আইল অই যাইবো গই। আঁর স্যাম্পল বার অই যাইবো গই। ইয়াল্লা বিয়ার দিন এহন ন হাঁদে। আঁসর দে দে ইদ্দা ভাই সেলফি মারি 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 মারি। বিয়ার দিন এহন ন হাঁদে মাইয়াফুয়া অল। ঠিক আছে না? ইতে হদ্দে প্রয়োজন অই 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিলে আঁর জিনিস শেষ। বুইজ্জো? ওয়াজ খেয়াল আছে না? ফিত্তরাজে হদ্দে ইবারে দুঁরাইয়ুম কেনে? আবার মার হাছে গেইয়্যে। এই! মার হাছে যাইয়েরে হদ্দে, "ও মা, ইবা তো দেইদ্দে জটিল।" হদ্দে, "ফুত, হইলাম দে ন না। গোডা মহাভারত ইবার আতর তালুয়াত। ইয়ান আঁই মায়ে চোগে দেকির।" সুবহানাল্লাহ ন হইলে? میرے خواجہ تیرا جو دیوانہ ہو گیا، میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ ہو گیا۔ সুবহানাল্লাহ। মায়ে হদ্দে, ওডা সোজা বুদ্ধি। মানুষরে দুইয়ান দি জব্দ গরিত ফারিবি। এক্কান অইলদে ফানি, এক্কান হানা। ফানি বন্ধ গর। ইসে হননি? আনাসাগরর ফানি বন্ধ গরি দে, দোয়ান দান যা আছে বেগ্গুনর হানা বন্ধ গরি দে। ফানি এদ্দে হানা যেত্তে ফাইতো নু, যেত্তুন আইস্যে এডে। এব্বে সোজা উত্তর। অয় মা, ঠিক কথা হইয়ো। আনাসাগরত ভাই দারোয়ান লাগাইয়ে দে, উগ্গা উগ্গা বাজাইয়েরে ঘিরি ফেলাইয়ে দে। দোয়ান দান বেগ্গুনরে রেড অ্যালার্ট জারি গরিয়ে, ইবার হাছে যে মাল বেচিবি, ইতারে জবাই গরা যাইবো। ঠিক নে? আহা। অলি আল্লারে কোনোদিন জব্দ গরি লাইত ফারে না। ইবা তো বড় নিয়ামত লইয়েরে আঁর নুরুন নবীত্তুন আইস্যে। রসুল পাকে ফাটাই দিবে, যাইবো কেনে? যাইবো কেনে? মাইক ম্যানে ফেসবুক চালাদ্দে না? তুই আঁর মিক্কা খেয়াল নাই ওডো। ভাত খাইন্না? হ্যাঁ, নে না। কিরে ওডা, এই মিলাদ ফরাইন্নে, ইতারে ভাত ন খাবো দে। ভাত খাইন্না ন খাস? এই ইতারে ভাত খাবাই দে, এই মিলাদ ফরাইন্নে করিয়ে। Mic man, sound আলারে সব সময় হানা ফিনা খাবাই দিবে। কারণ ইতারা আশা গরিয়েরে আইয়্যে। বারা বড় ন, মহব্বত দেখাইলে মহব্বত। মাইক টাইক বেগ্গুন ঠিক আছে, সুন্দর আওয়াজ দের। আল্লাহ কবুল গরক। হ্যাঁ, খুব সুন্দর আওয়াজ আছে। ফানিও বন্ধ গরো, হানো। ইয়াত্তুন সহজ ভাষার সুন্দর ওয়াজ আর নাই। ন বুঝিলে ইয়ান অনরার বদনসিব। ফানি বন্ধ গরি দিয়ে। হানা। তবু এসে মানুষ হদিন থাইবো? ফানি ছাড়া মানুষ বাঁচে না? এসে হন নি? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির উগ্গো মুরিদান আনা সাগরর ফারত গিয়ে দে উজু বানাইবেল্লাই। আনা সাগরত। এডে দেদ্দে চারি মিক্কা। কিরে, তোরা লোজা থাইক্কস দে না রে? এক্কা মাতছ না? হঅ না কি? গিরি লাইক্কে দে। হ্যাঁ, ন মাতে দে। মিলাদ এক্কানত হইলাম দে। ও যেডা, আঁর চইলর বস্তা আলগাই দঅ। যেডা হদ্দে বল নাই, তোর বস্তা আলগাইয়ুম দে ইবা। হদ্দে যেডা, ইবা তোঁয়ারে দি ফেলাই দে। হদ্দে তইলে তুই সাইড অ। লাইন ইবা ফাইস ফাল্লা। ন মাতো দে কিল্লাই? এডে মাতিলেও এবাদত, চিল্লাই চিল্লাই মরি গেলেও এবাদত। বইয়ো, বইয়ো। ভাত হাইয়ন না? মারহাবা। না, মেহমানদারি মহব্বত দেহাইয়ে। অনরারগুন ফরে দেহাইবো গাট্টিয়র। ওই বিরিয়ানি ভাত ভালা অইয়ে, হারাপ ন। ফানিও বন্ধ, হানাও বন্ধ। উবা গিয়ে দে উজু বানাইবেল্লাই। দেখে দে চারি মিক্কা গিরি লইয়ে। আইয়েরে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে হদ্দে, বাজান, গোসল আসল গইত্তাম, উজু বানাইতাম, বেক তো গিরি ফেলাইয়ে, হানাও বন্ধ গরি দিয়ে, এহন মরন ছাড়া তো হনো গতি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি মুচকি আঁসি দিল, চিন্তা ন গরিবো। চিন্তা? আঁর আতত। অলি আল্লার উগ্গো বেলায়তর থলি আছিল। থলি, থলি। এত্তে হঅরর থলি আছিল দে। অইনে? এহন তো প্রায় বেগ্গুন প্লাস্টিক অই গিয়ে। ফুলও প্লাস্টিক, বোতলও প্লাস্টিক, বেক প্লাস্টিক এহন। এই প্লাস্টিক কোম্পানি কি ফাইয়ে হইত ফাইত্তাম ন। ইতারা যদি আগুনর লই চুক্তি গরিত ফাইত্তো, মেজানি ডেকচিও বানাই ফেলাইতো। বুইজ্জো? এডে বাকি কিচ্ছু নাই ভাই। ফুরা প্লাস্টিক। মসজিদত টুপি দি দিবো দে প্লাস্টিক। মাথাত যিবা টুপি দির, ইবাও প্লাস্টিক। ন বুঝির, এ প্লাস্টিক কোম্পানি আঁরারে কি বানাইয়ে? এ চীনর মইধ্যে প্লাস্টিকর বলে চইল বানার। প্লাস্টিকর কি? চইল। আচ্ছা, হিয়ন ফানিও গিরি ফেলাইয়ে। ও বাজান, কেন গরিগুম? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বলতেছেন, চিন্তা করিও না, আজকে তাহলে আর একটা নতুন বেলায়তের শুরু হচ্ছে। উচ্চস্বরে বলুন সুবহান। তইলে আত গলাইয়ে। হত্তি। হত্তি মানে বদনা। মাইট্টে এরি। এত্তে মেজ্জান অইলে ফজরে ভাত হাবাইতো দে। ওই হত্তি ইবা। কেউ ফানি হই ডাং মাইল্লে ইবা ডাইরেক্ট গালদি গলাই দিতো দে। খাও ফুতর ফুত কদ্দুর টানা ফরে। গলস নাই। ওবা বলন না? মুরব্বি অলে হইত ফারিবো, তোরা ন দেহস। এত ওই হত্তি ইবার মুখ গলাই দে, ফানি হইলে ইবা গলাই এর দূরত মুখত, অইনে? ওই তোরা বুঝদি না ফুতর ফুতাইন। তোরা তো স্ট্যান্ডার্ডে গেছ গই, ফুরা টেবিল। এত বই বই সব বিছাইয়েরে। বই বই আঁরাও হাইতো। বদনা, মাইট্টে আঁরি, চিলমচি, উনুস উডি গেইয়ে গই, এহন বেগ্গুন যার গই। তইলে বদনা বার গইর্গে। ইবা বদনা হইদ্দে না, ইবা অলি আল্লার বদনা, ইবা বেলায়তর বদনা। ইবার বউত দাম। এই যে হন ইবার বউত। এ ধর, ফানি লই আর ঘুরাঘুরি ন গরি চিবাই লই যা। এক হত্তি আন্তা জানিত তাইলে আঁরা 20-22 জন হাম সারিত ফারিগুম। মুরিদে হদ্দে, ফানি যেগুন লইয়ুম, তার ফেডত গলি যাইবো। যে হত্তি। ও বাজান, ইবা লই যাইতাম না? হদ্দে অয়। এক বদনা আনিতে লই যাইবো গই। আস্তে আস্তে গেইয়ে। ও ভাই, এক বদনা ফানি দিলে বলে আঁরার বড় জোর হইদ অই যাইবো। হেই! এডে মুসলমানর আত বাজিলেও নাফাক। ও ভাই, হতর ফাক অলা ফরি গেইয়ে বেগ্গুন সব। এডে মুসলমানর আত বাজিলেও কি? নাফাক। ইতারা হদ্দে মুসিবতত কা ফইল্লাম। কি আত বাজিলে নাফাক বিলে হঅ, ফজরত উডি গোঁ দিয়েরে ঘর লেফি দে। ফজরত উডি মাত্র গোঁ দিয়েরে হইল্লা ফাক অলা ফরি গিয়ে গই। আজি বদন ন বাজাই। বউত অইন্য ধর্মর মাইয়াফুয়া অল চাইয়ো, ফানি ফুরাই আনের দে ন। উগ্গা মুসলমানর ফোয়া যদি বাদ দি টিল্লা তাত বাজে তো ফানি এগুন ফেলাই দিবো। এসে কন নি? অথচ বারে টিল্লাত কি বাইজ্জে দে? ফানি উন ফেলাই দিয়ে। আর তোরা একজনে একজনে চুমা মারো দিতার আর কি। না। তইলে কে খেয়াল গরো। আঁরার গুনে যাইয়েরে তেড়ে, মৌলভী বেগ্গুন, দুর্গা পূজায় আসতে পেরে শুকরিয়া আদায় করতেছি। আঁরার গুন, ধর্ম বিহারি। 10 হাতির সামনে 8 হাত বড়িয়েরে হদ্দে, নমস্কার। 10 হাতিয়ে হদ্দে, কি দরকার? তোর ধর্ম খাইস খাইস, আঁর গুয়া খাই ফেলাবি নে? আরে মা, হডে যাইতাম আমি ফুতাইনর লাই। ধর্ম তোর গুয়া খাইস খাইস, আঁর গুয়া খাই ফেলাবি নে? হ্যাঁ। গীতা ফরদ্দে ভাই, বনাই হদ্দে আঁর সরি গেইয়ে। বুইজ্জো? ইতে মলই যেত্তে গীতা ফরা শুরু গরি গিয়ে, তইলে আঁই বছর খাবারি যেগুন ফাইতাম, ফুরা মার্ডার অইয়ে। কি ভুলর ফাল্লা? ভুল কইলাম না? আহা। ওয়ালা তুতিইল কাফিরিনা ওয়াল মুনাফিকিন। আঁর নবীয়ে হদ্দে, যে ব্যক্তি কাফের অলর লই বেশি সম্পর্ক রাখে, মান তাশাব্বাহা বিকাওমিন ফাহুয়া মিনহুম, ইতার লগে ইতে জাহান্নামত যাইবো। ঠিক নিয়ে? বড় গরি হঅ। ফানি বন্ধ, হানা বন্ধ। এক বদনা দি ফেলো না। জারগুয়া অলর মইধ্যে মাঝে মাঝে ভালা মানুষ থাকে। জারগুয়ার ভিতরেও ভালা মানুষ থাকে। একজনে হদ্দে বেটা ফিত্তরা যে চাইল অইয়ে না, এক ফোঁটা উগ্গা হত্তি দি ফেলা শুনো। ইবা দি যে গডান আশা গরি ইছি ফেলাইবো, ইতে কইতে। ইতে অত কইন ন ফারে। এইল্লা ঘটনা অইবো দে। অ বাজি, আটটা আঁরা বাজাইতে থাইতাম না, এনে তোঁয়ার আতে তুঁই এক বত্তা ফানি লইয়েরে যঅ গই, তইলে তো লাইন ফাইয়্যে। আরে বাপ রে বাপ। ইতারা সাইড অইয়্যে, ইবা বদনা দিয়েরে। আজমিরেতে দয়ালে খাজা কি খেলা খেলায়, আজমিরেতে দয়ালে খাজা আয়না সাগরের পানি ভরিল লোটায়, বলো আয়না সাগর। খামোই না? আরে বাপরে। এক বদনা এক কটান মারি খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহির সামনে আনি লেইক্কে, অ বাজান, এক বদনা আন্নি। দারোয়ান বলে একজনে চেহারা একজনে চাই লইয়ে। একজনে চেহারা একজনে চাদ্দে দারোয়ান অলে হদ্দে ফইরন মেশিন লাগাইলে তলা তুলি এক্কানা বাজা থাকে। এই লো নাই দি। ফইরন মেশিন লাগাইলে তলা তুলি কিনি বাজা। এই লো নাই দে। ব্যাঙ ফইয্যন্ত গলে গিয়ে দে ইবাত। ফোক জোক ফইয্যন্ত গলে গিয়ে দে। এহন কি দিবি? হদ্দে শোকর আদায় গরিবি দে, আঁরা যে বদনা ন গল্লই। কারণ আঁরা এই ফইরের দারোয়ান। শুধু ভগবান হই হই দুঁরি দাইয়েরে যাবি বুলি। আঁরা যে বদনাত ন ঢুকি, ইয়ানল্লা শোকর গরিবি দে শুধু। অ ভাই, দুঁইত্তে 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 দারোয়ান বেগ্গুন ফিত্তরাজর হাছে। ফিত্তরাজ এন খুশি অইয়্যে দে। হদ্দে নিশ্চয় দরবেশ ইবা গেইয়্যে গই। হদ্দে দরবেশ ন যা, ফানি গেইয়্যে গই। ফানি গেল কেনে, মেশিন লাগাইল কেনে? হদ্দে মেশিন না, এক ফোঁটা বদনা। ফিত্তরাজ হদ্দে খুশির খবর উনাইয়স। যে খবর উনাইয়স, আতিক্কা খবর উনিলে মানুষত্তে ফানির তিরাস ধরি যায় গই। আতিক্কা খবর উনিলে মানুষত্তে ফানির ফিফাসা লাগে, নইলে ফায়খানা ধরি যায়। এই যে হঅ না। আতিক্কা আচমকা খবর উনিলে নইলে ফিফাসা, নইলে ফায়খানা। ফিত্তরাজে হদ্দে এক্কান আঁল্লাই ফানি ল। চেহারাত মার মাথা ঠিক নেই। ঘরত দুঁরি যাইগই দে, ঘর আইবে অইছে, অইয়ো ভাই। বুইজ্জো? ইবা বদরত গিয়ে গই। আহা। ডাফের ফানি, কুইশ্যালের লস, গরুর দুধ, ছাগলর দুধ, মায়ের স্তনর দুধ ফইয্যন্ত সমস্ত ফুসকনির ফানি বেয়াগ্গুন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির বদনার মইধ্যে ঢুকে গেল। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ سبحان اللہ۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ বারে যান না? ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت تو، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک کراہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا বিরক্তি লাগান না রে বা। আহা। ইতে হড়ে যাদ্দে? এই যে যা মতিয়া গই। না, হতক্ষণ বইতে। বোতল আনিলে বাবা কিনে সামালি তিট্টু। এক্কু উজু খিয়াল গরো। ফানি হডে? বদনাত। গোডা দেশ খবর অইয়ে না? এতদিন দে এত্তর উগ্গা অলাদে রসুল আইস্যে, বউত জনে ন জাইনতো। ফানি যেত্তে টান মাইর গিয়ে, ডাফের ফানি যেত্তে টান মাইর গিয়ে, কুইশ্যালর লস যেত্তে, ছঅলর দুধ, গরুর দুধ যেত্তে গেইয়ে গই, খবর অইয়ে না? হু গরি উইট্টে, ফানি হডে গেল, ফানি হডে গেল? এই জমানাত হদু বুড়া নাই নি? বুড়া অলে হদ্দে ফানি গেল হডে। আর একজনে হদ্দে ফিত্তর আছে তো হদু জাদুঘর আছে। আঁত্তে লাদ্দে জাদু মারিয়েরে ফানি লই গেইয়ে গই দে। তো মরগম দিলে, মরগম যেত্তে একালা কিল্লে মইত্তাম এ ফুতর অল। বুইজ্জো? একালা কিল্লে মরগম। ফারার মানুষ বেক দল অই, হন্তা, কোদাল, কুড়াইল লইয়েরে ফুতরে হাই ফেলাইতো যাদ্দে। লাখ লাখ মানুষে দেদ্দে ফিত্তরাজর লাশ মহল ঘিরি ফেলাইয়ে। ও ফিত্তরাজ বার অ, তোরে এক্কানা ভালা গরিয়েরে কিমাই বানাই। ইতে হদ্দে তোরা আঁরে ঘিরি ফেলাইয়স দে না। আঁই মরি গেলে দুই ছিটকান্ডা চেঁরাত মারিবো দে এইল্লা নাই দে। বুইজ্জো? বনে দুই ছিটকান্ডা চেঁরাত মারিয়েরে যে জ্বলাইবাল্লাই লই যাইবো, এইল্লা ফানিও। তো ফানি গেল হডে? হদ্দে মদিনা শরীফত্তুন উগ্গা দরবেশ আইস্যে, যার নাম খাজা মুঈনুদ্দিন। এহন ইবায়ে সমস্ত ফানি বেগ্গুন হডে গলাই ফেলাইয়ে। ইবারে আঁই জিম্মি গইত্তাম চাইলাম, ইবা গোডা দেশ জিম্মি গরি ফেলাইয়ে। তে এহন কেন গরিগুম? যিবা ফানি গলাই ফেলাইয়ে ইবাত্তুল্লা এহন দাগে ফাগে যাইতেও ডর লার। ফিত্তরাজে হদ্দে খবর ফাইলাম দে, আল্লার অলি অল দয়ালু অয়। কি অয়? তোঁয়ারা ফারার মইধ্যে এসপি আর ডেট গেইয়ে গই দে হদু বুড়া নাই নি, আড্ডি টাড্ডি উডি গেইয়ে দে। এইল্লা হোত্তা টোত্তা খুলিয়েরে ইবা চেঁরা উজু চাই থাক গই। বুইজ্জো? ডেট গেইয়ে গই দে হদু বুড়া নাই নি। মাঝে মাঝে কোরবানি গরু উডে তো। ফাইখানা গইল্লে উন আধা মাইল দূরে যাইগই। কয়েকজনরে গোসল গরা ফরিবো আঁরে। লে হর ফাইন্নে, হদুয়া গরু আইয়ে দে। ন মাতর কা? এইল্লা গরু আছে। এ ফুতাইনে অবুক, তোরারে ফেডত লইয়ে দে সার্থক। হইদে ন মাতিস, তোরে জিদ বাজাইয়েরে মাতের দে। আঁই কি হইয়ুম ভাই? শতানে ফইজ্জন্ত ডরার হইলাম। ওদিনে হইলাম, শতানে ফইজ্জন্ত ডরার দে ইতারারে। ফোয়ার জাঁকত বলে শতানে ঘোড়ার বেশ। শতানে হদ্দে ঘোড়ার বেশ ধরি ফোয়া অলার হাছে যাই চাই, ইতারা আঁরে হইল্লা মহব্বত গরে চাই। ফোয়ার মেলাত শতান আইস্যে দে ঘোড়ার বেশ ধরি। ফোয়া অলে হদ্দে দূর উঁচা ঘোড়াত ইবাত উইট্টুম দে কেনে? আর একজনে হদ্দে ফিছদি বাঁশ দে। উইট্টুম কেনে ব্যবস্থা লই ফেলি। অ ভাই, আঁকাই এরে বাঁশ উগ্গুয়া ঘোড়ার ফিছদি দি, ফোয়া হদুয়া লটকি লই। এরে উড়িত ন ফারিবো উঁচা ঘোড়া। শতানে হদ্দে, আঁই কি শতান? আঁর তো অবসর লই তারারে দায়িত্ব দি যা ফরিবো। এই ফোয়া অলর দে দশা ইবে। এত মাতা হইদ্দে ন মাতিস। ইতারা দে মাতা বন্ধ। ওবা মা বইন অল, ফোয়াছা লইয়েরে এক্কানা। এত্ত ফোয়াছা গর্ভত আইলে হরি অলে হইতো বউ, অজি, তোঁয়ার আঁর নাতি গর্ভত আইস্যে, এক্কানা নামাজ কালাম ফরো, কোরআন শরীফ ফরো, তুঁই এগুন ফইল্লে আঁর নাতিগুয়া আল্লাহওয়ালা অইবো। ঠিক নে? এহনো ডাক দিত ফারের না? তুঁই আঁরে ন শিখাইয়ো। আরে বাপ রে বাপ। একবারে ফুরা তিন লই দিয়েরে আইস্যে দে। যেন ইতে ফোয়াছার হক এক্কে দিয়ে আইস্যে ফান। খোদার লানত ফোডর ফুতর। ফোয়া হত্তুন আল্লাহওয়ালা অইবো? আল্লাহওয়ালা অইবাল্লাই ফোয়াগুনরে এইল্লা ঠিক গরা ন ফরিবো? শেষ অই গিয়ে গই। ফর্দা গিয়ে গই। বেগ্গুন শেষ অই গিয়ে গই। আহা। লোজা ফাঁচ্চো ন যা বউ অল। জামাইর হানে টেন টেনার দে শাড়ি লইবাল্লাই। অবুক উইতেত্তে বালুসত্তুন হল্লা আলেক অই যার গই উজুয়ার গরদ্দে। ইসা হন নি? হেরি নসি। ফর্দা গেইয়ে গই। এত্তে যেগুন মা বইনত্তুন ফোয়া বার অইয়্যে উন আল্লার অলি। হঅ না? নাই, নাই, এহন উন গেইয়ে গই। হইলাম দে ওয়াজ হদিনও হই। বোরকা উগ্গুয়া এনে স্যাম্পল আন্তাজ ফিঁদে দে এরিয়া ভাই। অরিয়ে হই দে ইসেলিবে। ইতে হদ্দে নয়া শাড়ি ফিন্দি দে ইয়ান দেখাইতো ন দে আঁর অরিয়ে। বোরকা যেত্তে ফিঁদা ফরিগিয়ে তইলে ডেকোরেশন ইবাত গরা ফরিবো দে। এন ডেকোরেশন গরিগিয়ে দে ভাই, শাড়িত্তুন বোরকার দাম বেশি, আঁধাত্তে চোখ ফুডি যাইবো গই ইবা দেইলে। আঁধা মাইনষত্তে চোখ ফুডি যাইবো গই বোরকা ইবা। তারা ফাতলে গোস্সা ফাল্লা। আহা, আঁই বুইজ্জি দইয়স হগ্গুয়া আছস বুলি। দেইদ্দে না, ক্লিয়ার আছস। খবরদার, হামিন হম দিবি, নইলে নাফারা খাইবো। হামিন হম দিবি। বউয়ে, এ বউ অলে মারে গাইল দেদ্দে, বাফেরে বেইজ্জত গরেদ্দে, বউর জামাই অল চাই থাকা ফরেদ্দে, কিছু হই ন ফারেদ্দে, হামিন বেশি দি ফেলাই দে। খবরদার। অতিরিক্ত হামিন নদ্দো, ফাদ্দালনা বা'দাহুম আলা বা'দ। তুই মানুষ যেদ্দুর হামিন দিবা দে, হেদ্দুর। এত বেশি হামিন দি ফেলাইয়স। বউ যেত্তে কিনি সুন্দর মিক্কা দেইক্কো, যেন মনে হয় এল্লা হঅ। আরে বাপ রে বাপ। যেন মনে হয় এদিন এত খুশি এ চোগে জলজলার। 2 সপ্তাহ ন অই বউ ঝাঁডা লই বই থাইক্কে দে। অ বেআক্কল, আচ্ছা বেআক্কল। আঁরে এহর বড় হতা হবি, নাকত ওয়ার্নিং দি দিবি, ওয়ার্নিং গরাইয়েরে। হামিনের টিঁয়া দিবি দে ন, ইতে দে জাগা উদ্দো, কিডনি উদ্দো হিসাব গরিয়েরে কবার দিন ন ফারে। কিডনি উদ্দো বেচিয়েরে কবার দিন ন ফারে। ইয়াল্লাই বেইজ্জত অন ছাড়া হনো গতি নাই। ওবা মা বইন অল, অনরার ফজিলত বর্ণনা দিদ্দে। জামাই অলরে সবক দিতে লাইগ্গো দে ইয়ানল্লাই। আর হদু অরি অল আছে। এই শীতকাইল্লা আছে, আইস্যে দে ন, ডুঁই ফিডাল্লাই জ্বালার দে। এইসো। ডুঁই ফিডে। বউ উনে ফান ফান হদ্দে, অ বুক, ছলা মাইন্য ওরো ওরো বাড়িত বলে এত তোর মলা দিয়ে দে গালত গলা ন যার। এই অ বুক, এত ডুঁই ফিডে। মালা ইবা হতর আছিল আল্লায় জানে হদ্দে। একলাই দিয়ে দে ডুঁই ফিডে। ফুতর বউর উনা দিবেই। হ্যাঁ, মারে মা, সালাউদ্দিনর ওর বাড়িত বলে ছঅল উগ্গা দিয়ে দে আঁড্ডি ন বাজের। হা, ফুতর বউর উনা দে। আঁড্ডি ন বাজের হদ্দে ছঅল উগ্গা দিয়ে দে। ও বউ, রিয়লরে হইদ্দে, তোঁয়ার মা ফেডর লই মোলা ন খায়। তুই বউরে খোঁচা লদ্দে কিল্লাই? এহন লাস্তায় লাস্তায় মরদফুয়ালে ডুঁই ফিডা বানা, দুই চাইর ফাঁচ্চো আনি রাইত্যা মজিম খাবি, কিয়রে ন দিবি। তো ফুতর বউরে ন জ্বালাইস বাজি। হতা ভুল অইয়ে না? উনর অলত্তে নাই, ওর অলত্তে বাইক্কা হাম নাই। উনর অলে খোঁচালি খোঁচালি এক্কান সুখের সংসার শেষ গরি ফেলার দিল্লা বউত আছে। এই যে হঅন নি? ও বউ রিয়ল, ইয়ান অনরাল্লাই ফজিলত বর্ণনা দিই দে। আর ফুতর বউ অলরে হইদ্দে, এক্কানা মানি গুনিয়েরে চইল্লো। অনরাল্লাই উদ্দা হইর। ঘর তোঁয়ার গানত্তুন এই ঘরত আইস্যো দে, ওর ওরিরে মা বুলি জাইন্যো, বাপ বুলি জাইন্যো। নিজর মাইয়্যাফোয়া দোষ গইল্লে, যেইল্লে দোষরে লুকাই ফেলো, তোঁয়ারাও বউঅর দোষরে লুকাই ফেলাইবা। বউ অলো মা বাপ বুলি মনে গইল্লে, সংসার ইয়ানত আর হনোদিন অশান্তি অইতো ন। এসে হঅন না, ঠিক নে? ইয়ান হইলাম দ মা বইনল। উন আঁই ছাড়া আর কিয় হইতো ন। বে জাহাঙ্গীর হুজুরে হইদ্দে। হতা ন বুঝো, অনর লোজা হজ অইবো দে না। ঈদর হজ সুরে গুন দি ফেলাইবো জামাই অলে। এক্কানা সবর ধইরগো। জামাইত্তে টিঁয়া আছে না নাই, ইয়ান এক্কানা বুইজ্জো। জামাইরে টেনটেনা দে, তোঁয়াত্তে ন থাইলে উগ্গা কিস্তি লই ফেলো না। হইল্লা গরি ফরামর্শ দের হানর ভিতরে, যেন ইবা তাহাজ্জুদর নামাজর ফজিলত বর্ণনা দের। এইল্লা বউ অল ফইরগে দে ভাই, জামাইরে মোটামুটি লুঙ্গি খুলি ছাইরগে দে। বুইজ্জো? ভুল নি হনো? নইলে অইয়ে। নইলে অইয়ে। ওয়াজ খেয়াল আছে না? ফানি হডে? আঁই অদত আছি অ ভাই। হত আগাছা আঁরিলাম দে। জবিনত বেশি নাডি গেলে, গোসাত্তুন আগাছা বাড়ি গেলে, জ্বালা শেষ অই যাইবো গই। আল্লাহ, লাখ লাখ মানুষ আই গিরি গিয়ে খাজা গরিবে নওয়াজে। আহা, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, আঁই আইস্যি ফইজ্জন্ত এদুয়া মানুষ হনোদিন চোগে। অ বাজান, ফানিগুন ছাড়ি দন, দোষ গইল্লে ফিত্তর আজা গরি আঁরা। ইয়া রাসূলুল্লাহ, এ মহাভারতত আনাসাগরত ফারত আইস্যি ফইজ্জন্ত এদুয়া মানুষ হনোদিন ন দেখি। আজকে লক্ষ লক্ষ মানুষ জমায়েত হয়ে গেছে। ইয়া রাসূলুল্লাহ, আমার সামনের মানুষ যে কথা আমার শুনবে, লক্ষ মানুষ পিছনের মানুষও যেন সেভাবে আমার কথাগুলো শুনে মতো, আমি সবাইকে যেন একসাথে ইমানের দাওয়াতগুলো যেন দিতে পারি। আহা। ও ভাই, খাজা গরিবে নওয়াজরে চিন্নো না? হদ্দে চিন্নি। যিবা গোডা দেশর ফানি গলাই ফেলাই দে হডে। ইবাই যুদি এইল্লা ফারে, তইলে মদিনার রসুল হইল্লা ফারে, আঁরাত্তে বুঝত আই গিয়ে গই। অনে যিয়ান হইবা আঁরা ইয়ানত রাজি। তইলে ইমানের প্রকাশ লই ফেলো। লা ইলাহা মুহাম্মদ রাসূল। লক্ষ লক্ষ মানুষ মুসলমান গরি ফেলাই দে। একমাত্র আল্লাহর অলি অলে ন? অথচ এই আল্লাহর অলির মাজার নাচি নাচি ভাঁঙি ফেলেদ্দে। তইলে এগুন ইসলাম বিয়ারি অল। উন দুনিয়া খাইবার লাই। আচ্ছা, হঅন নি? কি খাইবার লাই? দুনিয়া খাইবার লাই। ইসলাম বিয়ারি উগ্গুয়া এমপি অক চাই, বেরা 5 বছর বাদে দেইবা দে, ইবা তো কয়েক হাজার কোটি টিয়ার মালিক অই গিয়ে গই। খাই ফেলাইয়ে, দুনিয়া খাই ফেলাইয়ে। ঠিক নে? আচ্ছা, বড় গরি হঅ। ইয়াল্লা, আল্লাহর কোরআন শরীফত আল্লায় হদ্দে, "ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন।" শিল্পপতির মাল এবং ইতের ছেলে মেয়ে কোনো কাজে আসবে না। কেউ বেগ্গুন হারামের ফইসা দেই। ওই উগ্গুয়া শৈল মাছ হইলাম দে, বড় অইবার লাই বউত ছোড ছোড মাছরে খাই ফেলাইয়ে। বড় বড় ফইসাআলা বউত গরিব মানুষে জাগা সম্পত্তি খাই ফেলাইয়ে, বেশি মাতিলে ইতারে মেডির ভিতরে সামালি ফেলাইয়ে। বুলর ফাল্লা। আঁরা বড় হইলে মাহফিল ফরাইন্যা ভাগ্যবান। আজিয়ার সাহেবে দাওয়াত, মা বাপ, মা আছে ফাল্লা ন? বাপ মারা গেইয়ে, আল্লাহ জান্নাতবাসী গরক। কবরত্তুন খুশি অই গেইয়ে গই আজিয়ার মিলাদে। জুন্নুন মিসরি রহমতুল্লাহ আলাই, একজন আল্লাহর অলি বলে বগদাদের রাস্তা দি যার। তে এক্কান কবরস্থানর ডাগদি গাছতলা এলাইন্না দিয়ে, জুন্নুন মিসরি রহমতুল্লাহ আলাই। তে ইবা যেত্তে এলাইন্না দিয়ে অবে কবরবাসী হদু বলে কবর ফাড়ি ফাড়ি উডি যার। يخرج في قبورهم। কবর ফাড়ি ফাড়ি। তে ইবা আল্লাহর অলি বেলায়েত অলা ন? হেই, হেই কবরবাসী অল। কিরে? তোরা উডি কে যর, কিয়ামতর খবর হইয়ে না? খবর ফাই দে কিয়ামত অইলে না বেগ্গুন কবর ফাড়ি ফাড়ি উডি কিয়ামতর মাঢর উজু আঁডিবো। তোরা ইয়া উডি যর দে কবরস্থানত্তুন, কি অইয়ে? অলি আল্লাহর তো হতা হইবার পাওয়ার আছে তো। তোরা উডি কে যর? হদে উডি যাইদ্দে, দুঃখে ন খুশিয়ে। দুঁরা-দুঁরি গরি দে খুশিয়ে। হদে কিয়া? হদে গতকাইল ফুদি বাড়ির মইধ্যে এক্কান রসুলে পাকর মাহফিল অইয়ে। এডে হুজুর উগ্গা আইয়েরে দোয়া গরিগিয়ে দে, আল্লাহ, আশেপাশে যাঁ কবরস্থান আছে, বেগ্গুন কবরবাসীর রুহর মইধ্যে এই মাহফিলর সোয়াবগুন ফোঁছাই দও। ফেরেস্তায়ে সোয়াব এগুন তালিত গরি আনেদ্দে, আঁরা ভাগ বাটোয়ারা গরিবাল্লাই খুশিয়ে দুঁরিদ্দি। শুধু মিলাদ ফরাইন্না বাফে খুশি অইয়ে দে ন, আশেপাশর কবরস্থানর কবরবাসী অল খুশি অই গিয়ে গই। বড় গরি হঅ। ইয়ান এইল্লা মাহফিল, কবুলিয়তর মাহফিল। আজিয়া বিশুদবার, দরুদ শরীফর রাইত। আঁর নবীয়ে হদ্দে, যে ব্যক্তি বৃহস্পতিবারে মারা যাইবো, ইতার শরীর ইয়ান ফুঁইছতো ন। যে ব্যক্তি বৃহস্পতিবারে মারা যাইবো, ইতাল্লাই স্পেশাল শবে কদরত্তুন আজিয়ার রাইত ইবার দাম বেশি। কিয়া? আজিয়ার রাতিয়ে বলে রসুলে পাকর নূর মুবারক ইন সৃষ্টি গরিগিয়ে। ইবা জুমার রাইত। ইয়াল্লাই যে ব্যক্তি জুমার রাইতত মারা যাইবো, আল্লাহ ইতারে কিয়ামত ফইজ্জন্ত কবরত ইজ্জত গরিবো হদ্দে। এই যে বড় গরি হঅন নি? তে ইয়াল্লাই ভাই অল, মুরব্বি অল, এত্তে বিশুদবার আইলে অরি অলে বউ অলরে হইতো, "ও বউ, অ ঝি, উডান গাঁডা হোঁচাই দও, মুরব্বি অলর রুহ আইবো।" হইতো এত্তে, "ও বউ, অ ঝি, উডান গাঁডান এক্কানা কুরাই দও, আজি বিশুদবার, মুর্দার অলর কি আইবো? রুহ আইবো।" ইয়া যে অরিয়ে বউ অলরে হইবো, ইবা টেলিভিশনত গলে গিয়ে ভাই। বুইজ্জো? হইবার সময় আর নাই। বিয়া শাদিত শহরে বাজারে দেখিদ্দে, অরি হইবা, বউ হইবা ন চিনি, এন ভাবে ঢালাই মারিগিয়ে দে। বুইজ্জো? তো আই ন ফাইর। আঁর নানিরে আঁই নিজর চোগে দেইক্কি। 110 বছর অইয়ে, শত ফার অইয়ে। এদ্দুর লাম্বা, চুলি হইতো দে। বেলস ইবারে কি হইতো? চুলি। বর্তমান অরি অলে, বউ অলে, চুলি ইবারে এন চুলা চুইল্লে দে। দে দে গজত নাই, গিরাত নাই, ডাইরেক্ট ইঞ্চিত লই আইস্যে ভাই। বুইজ্জো? ইতারা ফাতলে গোস্সা অর দে। বুইজ্জো? তোরা বেলস ফিন্দো না, তোরা কে গোস্সা অর? যারা হই তারা উনো কেনে? চুলি হইলাম দে না? ন মাতর কা? আঁর রসুলে হদ্দে, ওবা মা জননী অল, আঁর নুরুন নবী হদ্দে, যে মা বইন অলে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরিগিয়ে, যে মা বইন অলে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত করেছে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? বুঝাইত ফারগি নে? ওবা মা বইন অল, ফর্দানশীন অই চইল্লো। ঠিক নে? হন বুঝে ঠিক কর দে। মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়েরে, ডজনে ডজনে, এক ডজন ভাবি, এক ডজন মামি। ওরে বাপ রে বাপ, কেক ইবা যেন মাজারর তবরুক বাডর ফান। সডর সডর, ক্যামেরাওয়ালা উল্ডাই ফুল্ডাই মারের দে, হদে ভাবি একটু এদিকে, ইবা তো এক্কেবারে ছিটে গিয়ে গই। আজিয়া সুলতাইন্নার বউ ফাইলত গল্লর। ওরে বাপ রে বাপ। বিরক্তি লার না? হুনা হয় কইদ্দে ভাই, আর কেউ কইতো না। এই যে ফাইলে ফাইলে উডর, স্টেজ নাচাইয়েরে দুনিয়া উল্ডাই ফেলর, দরম আনিয়েরে, ডেক সেট আনি, বিয়া আছে না গেইয়ে গই? হায়, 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 হায়। মা আয়েশা সিদ্দিকা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দেদ্দে, যে বিবাহর মইধ্যে বেহায়াফনা বেশ অইবো, ফুরুষ মহিলার অবাধে মেলামিশা অইবো, আকদ শেষ। যে বিবাহর মইধ্যে ফুরুষ মহিলার অবাধে নাচানাচি বেহায়াফনা বেশি অইবো, আকদ ন মাতর কা? তা আকদ ইবা তো সোমবারে ফরাই ফেলায়। যার গইদ্দে বিশিদবার দিন। অইছে? ফরাই দে। আকদ মানে গিরে এরি। গিরা লাগাইলাম দে। গিরা ছুড়ি যার দে। মাইয়ার বাফের ভিন্ডা উল্ডাইয়েরে ভাত খাইয়েরে বউ লই যার গইদ্দে শুক্কুরবারে। অয়। তবরুক লই আইস্যুন না? লইয়া টাইম শেষ, তোর তো চিন্তা গরা ফইত্তো না, ফাস গরাই দিই তোরারে। আজিয়ার মাহফিল এগুন জারি রাখিবি। ন বুঝস? চেয়ারম্যান থিয়াবি নে? তো থিয়াই লইস দে। এক্কিনেদি বস না তুই। হ্যাঁ? এ দুয়া ঝামেলা ন বাজিস, ইয়ান কি হইবে গো? মরহুম আব্দুল মালেক, আহা, ইবার লাই ইসাইলে সোয়াব এরি। আল্লাহ জান্নাতবাসী গরক। আব্দুল মাবুদ, আব্দুল গফুর, আব্দুস সবুর, কালাম, আলম, সত্তার, বেগ্গুনর লাই দোয়া, আল্লাহ কবুল গরক। ফরিবার ফরিজনর লাই, স্ত্রী অলর লাই তারা দোয়া চাইয়ে, আল্লাহ কবুল গরক, আমিন হঅ। আঁই জাহাঙ্গীর হুজুরর এক্কানা দোয়া গরিবো, দীর্ঘক্ষণ ওয়াজ অই গিয়ে গই। লোর খোরাক অইয়ে, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো না? কিচ্ছু ন জানিলেও সইদা মারো, জীবনর গুনাহ মাফ অই যাইবো। ফরর হক ন খাইয়ো, হক খাইলে এবাদত কবুল অইতো ন। অইছে হঅন নি? ভাই অলর বইন অলর হক ন দেদ্দে, এইল্লা বউত ভাই অল আছে। ইতারার হনো এবাদত আল্লার দরবারত কবুল অইতো ন। উন সোজা গরি হইয়েরে যার গইদ্দে। বইন অলর, ভাই অলর, মানে, বন্দার হক বন্দায় মাফ ন গইল্লে আল্লাহ কি গইত্তো ন? মাফ গইত্তো ন। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল ওয়ালাদাইন। সূরা আলে ইমরানত আছে, সূরা নেসার মইধ্যে 99 নং আয়াতত আছে। যে ব্যক্তি ভাই বইনর ওয়ারিশ ঠকানো ব্যক্তির এবাদত আল্লার দরবারত কবুল নাই। ইতে 100 বার হজ গরি আইলেও হনো কাম নাই। কিরে, ঠিক আছে না? এলে জিয়াতা থাইকতে বইন অলে হক টক ফাইলে দি ফেলাইয়ো। বউত জনে বইন অলর হক দি ফেলাইয়ে। কিন্তু বইন যেত্তে বাফর বাড়িত আইস্যে, ভাবিয়ে হদ্দে, তুই কিল্লাই আইস্যস দে? তুই হক লই গেইয়স গই দে ন? আরে, ইতির হক ইতি লই গেইয়ে দে না, ভাই বইনর উগ্গা সম্পর্ক নাই? হইছে হঅন নি? ফুতর বউয়ে হদ্দে, তুই কিল্লাই আইস্যস দে এডে? তোরগুন তো তুই লই গেইয়স গই। তুই বেগ্গুন তোরে দি ফেলাইতো না? ইবার হক ইবা নিবো দে ন, তুই ডাকি দি ফেলাবি দে। বুঝছো? দিয়েরে হবি দে বইন, ফোয়াছা লই লই শুধু বেড়াইতে আবি দে। কারণ তোর হক তুই লই গেইয়স, ইয়ান অইলদে তোরগান দায়িত্ব আঁর দি ফেলন। কিন্তু আঁর ভাইনে ভাইনে লইয়েরে আবি দে, এ বিডাত আইয়েরে নিয়াস ফেলাবি। ঠিক নে? ন বুঝিল? আরে, এইল্লা লাখ লাখ ভাই অল কিয়ামতর দিন জাহান্নামত জ্বলিবো দে বইন অলর হাঁকল্লাই, হাঁকল্লাই। ঠিক নে? তইলে এগুন খিয়াল রাখো, ওয়াজ অই গিয়ে গই, সামাজিকতা যিয়ান ওয়াজ দরকার, ইয়ান গরি ফেলাই। যেদ্দুর দরকার। আগামী হাইল্লো আঁত্তু মনে অদ্দে মাহফিল আছে, ইন্দি কুন্দি ফেশ গরার না কুন্দি। আচ্ছা, আসসালামু আলাইকুম। এক্কান নবীরে সালাম দঅ সংক্ষেপে। ইয়া নবী।